길에다 길 가로막기 쫄보 있는 차로 들이대기 순위로 공격하듯이 집에서도 똑같이 그렇게 하는 거죠. 그럼 다 같은 방식으로 해갖고는 어디 가려고 할 때 막 가로막거나 잠자려고 할 때 잠 깨우거나 뭐 해갖고는 그런 식으로 이제 그거 하는 거. 형이 기계 같은 거 때릴 수도 있을 거예요. 또 그 뭐 옆에 와갖고 또 욕할 수도 있을 거예요. 그런 거 하는 거지. 지금 방금 전에 그 오토바이 와갖고 빵빵거리는데 이렇게 큰 소리 내는 오토바이 온 적은 없는데 뒤에서는 걔네들이 괴롭히고 그러면 욕 나올 때 욕 안 하고는 그거 있죠. 날씨 조정한다 그냥 그거 있죠.